ޕްރޮގްރާމަށް ތި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ ކިޑީދަތިއާއެކީ ބައިވެރިވާނީ ޒާނާ، ހާއި. މަރިއްކޮ، ހާއި. ނައުކޮ، ހާއި. އަމްނީ، ހާއި. ޒެންނު، ހާއި. ޝައިބާ، ހާއި. ލައްލި، ހާއި. ބެން، ހާއި. އައިމަން، ހާއި. އަދި ދާން. ހާއި. މި ހުރިހާ ކުދިންނާ ކިޑީދަތި ތިކުދިންނަށް ވަރަށް ރީތި ލަވަތަކެއް އަދި ވަރަށް އިންޓްރެސްޓިން ގޭމްސް ތިކުދިންނަށް ގެނެސްދޭނަން. މި ޕްރޮގްރާމް ވެސް ކިޑީދަތި އެންމެ ފުރަތަމަ ފައްޓާނީ ވޯކަލް އެކްސަސައިޒަކުން. މި އެކްސަސައިޒަށް ދިޔުމުގެ ކުރިން ކިޑީދަތި މި ހުރިހާ ކުދިންނަށް ވަރަށް އިންޓްރެސްޓިން ގޭމެއް ހަވާލުކޮށްލާނަން. އޯކޭ، ހުރިހާ ކުދިން. މި ކުދިންނަށް މިހިރީ ފުޅިއަކާ، މުގު ބޯލަކާ އަދި ޕޭޕާޔާ ގަންބޮޓުލްއާ ފިބަޔަކާ ހަވާލުކޮށްލާފަ. އެހެންވީމަ، މި ކުދިންނަށް މިވަނީ ކިޑީދަތި މިއުޒިކަލް އިންސްޓްރުމަންޓެއް ހަވާލު ކުރަން. އޯކޭ؟ އޯކޭ. ކޮބާ ހުރިހާ ކުދިންގެ ފުޅިތައް ދައްކާލަބަ ކިޑީދަތި. އޯކޭ. ހުރިހާ ކުދިން ހަދަންވީ އެއްޗަކީ ފުޅީގެ ދެވަނަ ލައިން އޭނަ ދެ ނައުކޮ. އެހެން ވެއިޓް. ހުރިހާ ކުދިން އެއްފަހަރަކަށް ފަހަރަކު ކުއްޖަކު. އިނގޭ؟ ފުރަތަމަ ޒާނާ. ފުރަތަމަ ޒާނާ. ނައުކޮ ވެއިޓް. ފުރަތަމަ ޒާނާ. އިނގޭ؟ ފުޅިއަށް އަޅާނީ ކުޑަ ކުޑަ އެތިކޮޅެއް. ކޮބާ މިހާ ހިސާބަށް. ޓޫ ވަނަ ލައިނާ ހިސާބަށް. އިނގޭ؟ ފުޅީގަ ލެބަތި ފުޅި ކިޑީދަތި. ފުޅީގަ 13 ލާނީ. އިނގޭ؟ ކޮބާ 13 ފުޅި؟ 13 ފުޅި ދައްކާލަބަ. ކޮބާ؟ ޔެސް. 13 ފުޅި ފަހަރަކު ތަންކޮޅެއްގަ މިހެން ލައިނެއް ލާފަ، ފަހަރަކު ތަންކޮޅެއްގަ ލައިނެއް ލާފަ، ގަނޑު ހިއްޕާލާނެ. ކުއްޖެއްގެ ފޭވަރިޓް ކަލާގެ ގަނޑު ހިއްޕާލާނެ. ހިއްޕާލާފަ، ދެން މަތި ޖަހާފަ، ފިބައިން ކުރަހާލާނީ ބޭނުން އެއްޗެއް. ކުރަހާލާފަ ޝޭކާ ހަދާނީ މިގޮތަށް. އޯކޭ؟ ކޮބާ ޝޭކާއަކީ؟ ނައުކު ކޮބާ ޝޭކާއަކީ؟ ތެޅު. ޝޭކާއަކީ؟ ފުޅި. މިހެން ހަދާފަ ތެޅުވީމަ އަޑު އިވޭނީ ދޯ؟ އޯކޭ، ހުރިހާ ކުދިން ޝޭކާ ހަދަން ހަވާލުކޮށްލާފަ ކިޑީދަތި މިހާރު މިއުޅެނީ އަމްނީ އަދި ޝައިބާޔާ ވޯކަލް އެކްސަސައިޒަސް ހަދާލަދޭން. މިއަދު ކިޑީދަތި ގެނެސްދޭ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް އިންޓްރެސްޓިން އެކްސަސައިޒެއް. މި އެކްސަސައިޒަކީ ސްޓެކާޓޯ އެކްސަސައިޒް. ސްޓެކާޓޯ އެކްސަސައިޒަކީ ތިކުދިންނަށް ވަރަށްވެސް ކުދި ކުދި ނޯޓްސް ކިޔަން ދަސްވާނެ އެކްސަސައިޒެއް. ސްޓެކާޓޯ އެކްސަސައިޒް މިވަނީ އަމްނީއާ ޝައިބާޔާއެކީ މިހާރު ހަދަން. ތި ހުރިހާ ކުދިން ވާނެ ކިޑީދަތިމެންނާއެކީ މި އެކްސަސައިޒް ހަދަން. އޯކޭ؟ ވެރީ ގުޑް. ވަރަށް ރަނގަޅު. މި އެކްސަސައިޒް ހެދީމަ ތި ހުރިހާ ކުދިންވެސް ކުދި ކުދި ނޯޓްސް ލައްވަން ދަސްވާނެ. ދެން ކިޑީދަތި މި ހުރިހާ ކުދިންގެ މަސައްކަތް ކިހާ ހިސާބަކަށް ދިޔަތޯ ބަލާލާނަން. ކޮބާ ކުދިން؟ ކޮބާ ހުރިހާ ކުދިންގެ އިންސްޓްރުމަންޓްސް؟ ހުރިހާ ކުދިން އެއްފަހަރާ. ވަން، ޓޫ، ތްރީ، ފޯ. ވާވް. ވޫ! ވަރަށް މޮޅު. މިހާރު މި ހުރިހާ ކުދިން ވެސް މިހިރީ މި ކުދިންގެ އިންސްޓްރުމަންޓް ހަދާ ނިންމާފަ. މި އިންސްޓްރުމަންޓަކީ ޝޭކާ ކިޔާ އިންސްޓްރުމަންޓެއް. މިހާރު ކިޑީދަތި މިވަނީ ތި ހުރިހާ ކުދިންނަށް ވަރަށް ރީތި ކާޓޫން ސޯންގެއް ގެނެސްދެވެން. ކިޑީދަތިއާ އަދި މި ހުރިހާ ކުދިންނަށް މިވަނީ މި ލަވަ ތިކުދިންނަށް ކިޔާދޭން. ތި ހުރިހާ ކުދިން ވާނެ ކިޑީދަތިމެންނާއެކީ މި ލަވަ ކިޔާ ގޭގަ މަޖާކޮށްލާ ސަކަރާތް ޖަހާލަން. އޯކޭ؟ ރެޑީ އެވްރީބަޑީ؟ Look for the bare necessities, the simple bare necessities. Forget about your worries and your strife. I mean the bare necessities, the Mother Nature's recipe that brings the bare necessities of life. Wherever I wander, wherever I roam, I couldn't be fonder of my big home. The bees are buzzing in the trees to make some honey just for me. When you look under the rocks and plants and take a glance at the fancy ants, then maybe try a few. Look for the bare necessities, the simple bare necessities. Forget about your worries and your strife. I mean the bare necessities, that's why you're back and rest at ease with just the bare necessities of life. Now when you pick a pawpaw or a prickly pear, and you prick a raw paw, well, next time, beware. Don't pick the prickly pear with the paw. When you pick a pear, try to use the claw. But you don't need to use the claw when you pick a pear from the big pawpaw. Have I given you a clue? The bare necessities of life will come to you. They'll come to you. They'll come to you. They'll come to you. Look for the bare necessities, the simple bare necessities. Forget about your worries and your strife. I mean the bare necessities, the Mother Nature's recipe that brings the bare necessities of life. ދެން ކިޑިތަ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް މަޖާ ގޭމެއް ގެނެސްދޭން ވެގެން. ވަރަށް އިންޓްރެސްޓިން ގޭމެއް. މި ގޭމަށް ކިޔަނީ ގެސް ވަޓް. މި މިއުޒިކް ގޭމެއް. ކިޑިތަ މި ހުރިހާ ކުދިންނަށް މިވަނީ މި ގޭމް ކުޅޭގޮތް ކިޔާލަދޭން މިހާރު. މިހާރު ކިޑިތަ މިހިރީ މި ހުރިހާ ކުދިން ދެ ޓީމަކަށް ބަހާލާ. ކޮބާ ޓީމް އޭ؟ ޔެސް، ޓީމް ބީ. ރެޑީ؟ ހުރިހާ ކުދިން ގޭމް ކުޅެން. ތިކުދިން ހަދަންވީ ގޮތަކީ، ކިޑިދައްތަ ތިކުދިންނަށް ކޮންމެސް އަޑެއް އިއްވާލާނަން. މިއުޒިކް އިންސްޓްރުމަންޓެއްގެ އަޑެއް އިއްވާލާނަން. އިއްވީމަ ބުނަންވީ ކޮން އިންސްޓްރުމަންޓެއްތޯ. އޯކޭ؟ އިނގޭ؟ ދެން ނޭނގިއްޖެޔާމު، ޓީމް އޭއަށް ނޭނގިއްޖެޔާމު، އަމްނި ދައްތަ ކައިރި އަހާލާތި. އިނގޭ؟ ޓީމް ބީއަށް ނޭނގިއްޖެޔާ، ޝައިބާ ދައްތަ ކައިރި އަހާލާތި. ސިއްރު ސިއްރުން އަހާލާނެ. އިނގޭ؟ މޮޅުވާން ވާނެ ހުރިހާ ކުދިން ނިމުނީމަ ހަމަ ޕްރެޒެންޓްސް ވެސް ދޭނެ. އޯކޭ؟ ރެޑީ؟ Let's start. ބެރު އަޑު. ބޮޑުބެރު. ވަރަށް މޮޅު. މީ ކޯޗެއް؟ ބޮޑުބެރު. ޔެސް. ދެ ކުދިންނަށް ދެ ޓީމަށް ވެސް 1 ޕޮއިންޓް ލިބުނީ. މޮޅުވީ، މޮޅުވީ. ވޫ! އޯކޭ. ދެން އެހެން އަޑެއް، ދެން އެހެން އަޑެއް. ކޮން ބެރެއް؟ ސިއްރު ސިއްރުން އަހާލަ. ކުޑަބެރު. ކޮންގާ. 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 ދެ ޓީމް ވެސް ދިމާކުރަން. ކޮންގާ. ކޮބާ ކޮންގާއަކީ؟ މީ. ޔެސް. ކޮންގާ. އޯކޭ. ދެން އަނެއްކާ އެހެން އަޑެއް އަޑު އަހާ. ފްލޫޓް. ފްލޫޓް. ފްލޫޓް ކުޅެނީ ކިހިނެއް؟ ނައުކާ، ނައުކާ. ޔެސް، ވަރަށް މޮޅު. ފްލޫޓް ކުޅެނީ؟ ޔެސް، މިގޮތަށް ދޯ. ދެން އެހެން އަޑެއް ހިނގާ އަޑު އަހާލަމާ. ކުކު ލައްވާލިކަ. އައްޗާ، ހާދަ މޮޅޭ. އޯކޭ، ދެން ހިނގާ އެހެން އަޑެއް އަޑު. ޑްރަމް ސެޓެއް އިންނަ. އައްޗާ، ހާދަ މޮޅޭ. ބޭންޑް. ނޯ. ނޯ. ކޯޗެއް އެއީ؟ ބޮލިރާވާ ދިވެހިން ކިޔާނީ ދޯ؟ ޓެމްބަރިން. ވަން، ޓޫ، ތްރީ ކިޔާ ޓެމްބަރިން ކިޔާ ބޯލަ. ވަން، ޓޫ، ތްރީ. ޓެމްބަރިން. ޔެސް، މީ ޓެމްބަރިން. ދެން ގަ ހިނގާ. ޔެސް، ވަރަށް މީތަ؟ މީތަ؟ ދެން މީ. ޔެސް، ހާދަ މޮޅޭ ހުރިހާ ކުދިން ވެސް. ޓްރަޔެންގަލް. މީ ޓްރަޔެންގަލް. އޯކޭ، ދެން އެހެން އަޑެއް ހިނގާ އަޑު އަހާލަމާ. ޓްރަމްޕެޓް. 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 މިހެން ހަދާނީ، މިހެން ހަދަނީ ކޯޗެއް؟ ޓްރޮމްބޯން. ދެ ޓީމަށް ވެސް ޒީރޯ ލިބުނީ. އޯ، އިޓްސް އޯކޭ. މީ ކޯޗެއް؟ ކޯއްޗެއް؟ ޔެސް، ވަރަށް މޮޅު. ދެން ހިނގާ އެހެން އަޑެއް އަނެއްކާ. ޓްރަމްޕެޓް! އައްޗާ! ހާދަ މޮޅޭ. އެއްފަހަރުން ޓްރަމްޕެޓް ދިމާކޮށްލީ. ކޮން ކުދިންނަކަށް އެނގެނީ ޓްރަމްޕެޓް ކުޅެން؟ އޯ، ހާދަ މޮޅޭ. ކިޑީ ދައްތައަކަށް ނޭނގެ ޓްރަމްޕެޓް ކުޅެން. އަޅޭ. އޯކޭ. ދެން ހިނގާ އެހެން އަޑެއް. ޒައިލޯފޯން! ޒެން ފެނުނީ ޒައިލޯފޯންގެ ފޮޓޯ. ޓްރަޔަންގަލް. އިޓްސް އޯކޭ. ދެން ހުރިހާ ދެ ކުދިންނަށް ހަމަ ޕޮއިންޓްސް. އޭއަށްވެސް ބީއަށްވެސް ޕޮއިންޓްސް ލިބުނީ. މީ ކޯއްޗެއް؟ ޒައިލޯފޯން. X for xylophone. X for xylophone. ހާދަ މޮޅޭ. އޯކޭ. ހުރިހާ ކުދިން ވެސް ގެސް ވަޓް ގޭމް ވަރަށް މޮޅަށް ކުޅެލި. އޭ ވެސް، ޓީމް ބީ ވެސް ހަމަ ވަރަށް މޮޅަށް ދިމާކުރި ހުރިހާ ކުދިންގެ އާންސަރސްތައް. އޯކޭ، އެހެންވީމަ މިހާރު މީ ތިކުދިންނަށް ޕްރެޒެންޓްސް ދޭ ވަގުތު. ކިޑީ ދައްތަ މި ހުރިހާ ކުދިންނަށް ދޭ ޕްރެޒެންޓަކީ ކޮން ޕްރެޒެންޓެއް؟ ކޮން ސީޑީއެއްތޯ އަޅެ ދިމާކޮށްލަބަ. ބެއާ ސީޑީއެއް؟ ނޯ. ކޮން ސީޑީއެއް؟ ލަވަ ސީޑީއެއް. މި ސީޑީއަކީ ތި ހުރިހާ ކުދިން މިދިޔަ ދެ ޕްރޮގްރާމްގެ ކިޑީ ދައްތަމެންނާއެކީ ކީ ލަވަތައް. ހުރިހާ ލަވަތަކެއް ހުންނާނެ، ޒެންނުމެން ހުރިހާ ކުދިން ކީ ލަވަތަކެއް ހުންނާނެ މި ސީޑީގަ. މި ސީޑީ މި ހުރިހާ ކުދިންނަށް ޕްރެޒެންޓަކަށް ގޭމް ކުޅެގެން މޮޅުވީމަ ކިޑީ ދައްތަ މި ހަވާލުކޮށްލަނީ. އޯކޭ؟ ކޮން ކުދިންނެއް ބެންމެން ގެއަށް ދިޔައީ ކުރީ ދުވަހު؟ ނާކު ދިޔައީ؟ އޯކޭ. މި ހުރިހާ ކުދިން ވެސް މިދިޔަ ޕްރޮގްރާމްގަ ބެން ބެރުޖަހާތަން ފެނުނީމަ ބެންމެން ގެއަށް ގޮސް ބެރުޖަހާތަން ބަލާލަން. ހިނގާ ތި ހުރިހާ ކުދިން ވެސް ބެން ބެރުޖަހާތަން ބަލާލަން. Okay, everybody, wanna talk more about musical instruments? Who would like to tell me how a piano sounds like? It's a great sound! We love piano! All right. Now, this is the drums. Do you know how to play one? Yay! We love to play drums! Woo! Okay then. Tell me how it sounds like. All these sounds come from musical instruments. Yeah, yeah. They are fun to play. They sound so great. You should learn to play one. Okay. This is the guitar. Everybody loves to play this, and this is how it sounds like. What's this? Saxophone! Very good. Let's hear how it sounds like. All these sounds come from musical instruments. Yeah, yeah. They are fun to play. They sound so great. You should learn to play one. މިހާރު މިއޮތީ މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. ކިޑީތަމެން ހީކުރަން މި ޕްރޮގްރާމްގަ ތިކުދިން ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ވަރުގެ ގޭމަކާ އަދި ލަވަތަކެއް ގެނެސްދެވުނު ކަމަށް. ނިންމާލުމުގެ ކުރިން ކިޑީތަމެން ވަރަށް ރީތި ލަވައެއް ގެނެސްދޭނަން. ކިޑީތަޔާ ޝައިބާޔާ އަމްނިޔާ ކިޔާދޭ މޫލާން ކާޓޫންގެ ވަރަށް ރީތި ލަވައެއް. See you next week!